చూడండి, నిన్న పొలం చూద్దామని ఊరెళ్తే దానిలో చెరువులో చేపలు పెడుతున్నారు. ఎన్ని చేపలు వస్తాయని చూద్దామని ఆగాం. రెండు వైపుల నుండి వలనైతే చాలా మంది లాగుతున్నారు. 200 కేజీలు ఎక్స్పోర్ట్ చేయాలంట. చూద్దాం ఎన్ని వస్తాయో. చూడండి, చేపలైతే అటు ఇటు భలే ఎగురుతున్నాయి కదా, చూడటానికి భలే ఉన్నాయి. చాలా ఫిషెస్ అయితే వచ్చాయి. కొన్ని పేర్లు అయితే కనుక్కున్నాను. గురకలు, బొచ్చలు, పండుగప్పలు, కొరమీన్లు, ఇంకా ఏవో కొన్ని వెరైటీస్ కూడా వచ్చాయంట. చూడండి ఎన్ని చేపలు వచ్చాయో, చాలా పెద్దగానే ఉన్నాయి. వెయిట్ అయితే వేశారు. 200 కేజీలు పంపాలి, కానీ 150 కేజీలే వచ్చాయంట. పోనీలు ఎంతో కొంత వచ్చాయి.